ไวยากรณ์ในบทนี้นะคะเราก็จะมาเรียนกันเรื่องของการเปรียบเทียบสิ่งของ2สิ่งด้วยกันนะคะเวลาที่เราไปซื้ออุปกรณ์คอมพิวเตอร์ต่างๆเพิ่มเติมเราก็ต้องเปรียบเทียบสินค้าก่อนถูกไหมคะว่าเราจะซื้อเมาส์แบบไหนดีหรือเราจะซื้อสปีกเกอร์ตัวไหนดีนะคะมันก็จะมีการเปรียบเทียบเราจะถามผู้ขายใช่ไหมคะว่าตัวนี้ดีกว่าอย่างไรนะคะหรืออีกตัวนึงมีคุณสมบัติอย่างไรเราก็จะเปรียบเทียบคุณสมบัติของมันใช่ไหมคะเราจะมาดูซิว่าเวลาเราพูดเป็นภาษาอังกฤษนะคะเราจะมีวิธีการพูดเปรียบเทียบสิ่งของ2 สิ่งได้อย่างไรหรือที่เราเรียกว่า comparative ค่ะทีนี้เราจะไปดูวิดีโออีกรอบนึงนะคะคราวนี้ให้สังเกตไฮไลท์นะคะเราจะไฮไลท์ไวยากรณ์ที่เป็นไวยากรณ์ที่แสดงการเปรียบเทียบระหว่างสิ่งของ2 สิ่งค่ะไปชมกันเลยค่ะ So here is your computer. Okay. Let me show you how it works. Oh please. I don't know much about computer. Oh, it's easy.But you may have to buy additional devices to use with your computer. Excuse me? Buy what? Additional computer devices, like speakers, flash drive, or a mouse. So what are those? Well, how about I show you how it works first? Okay. So this computer has an internal hard drive, so it is smaller than most regular desktop computers.And it has a wider monitor than other brands, and a larger keyboard to make it easier for typing. This is the button for turning it on and off. There are two USB ports for flash drives, which you may want to buy as an additional computer device. And this is a memory card reader. I see. So what else are the extra computer devices you've mentioned?Oh, there are many. So you can either get a flash drive, which is used for storing files, or an external hard drive, which is used for larger spaces. Okay. Great. I have tons of files as I'm doing my research. So by the way, what else would you suggest to buy? Oh, we have a regular mouse or a wireless one.And you may also like to get speakers if you enjoy listening to music or watching movies. I need a mouse. Which one is better, the regular ones or the wireless one? It depends. If you enjoy to travel with the computer, then I think the wireless would be better because it's more convenient to carry. I think I'll buy an external drive, a wireless mouse, and speakers. All right. So here is your computer. Okay.An external drive, wireless mouse, and speakers. And lastly, the power cords for your computer are in these boxes. And you're all set. Wow, thanks a lot for your help today. My pleasure. Enjoy, and thank you for shopping with us. Okay, bye. เป็นยังไงคะสังเกตดูไหมคะว่าเรามีไวยากรณ์ที่ไฮไลท์ไว้ให้ดูนะคะมาดูประโยคแรกเลยที่พบการพูดเปรียบเทียบนะคะโดยที่พนักงานขายนะคะพูดว่า This computer has an internal hard drive so it is smaller than most regular desktop computers นะคะมีคำว่า it is smaller than most regular desktop computers คำว่า smaller than นะคะมาจากคำว่า small นั่นเองนะคะ small ที่แปลว่าเล็กนะคะเวลาทำเป็นขั้นกว่าหรือเป็นการเปรียบเทียบว่าเล็กกว่าเนี่ยเราจะเติม er เข้าไปนะคะแล้วก็ใช้คำว่า than นะคะในที่นี้คำว่า smaller than ก็แปลว่าเล็กกว่า it is smaller than most regular desktop computers ก็หมายความว่าคอมพิวเตอร์เครื่องนี้เล็กกว่าคอมพิวเตอร์ desktop ทั่วๆไปที่อยู่ในร้านนี้นะคะคำที่สองค่ะประโยคถัดมานะคะพูดว่า and it has a wider monitor than other brands and a larger keyboard นะคะมีคำว่า it has a wider monitor than other brands and a larger keyboard นะคะคำว่า wider มาจากคำว่า wind w-i-d-e wind เติม r เข้าไปนะคะ wider monitorผสมกับคำนามคือคำว่า monitor จำได้ใช่ไหมคะคำศัพท์ที่เราเรียนไปเมื่อสักครู่ wider monitor แปลว่า monitor เครื่องนี้มีขนาดที่
กว้างกว่านะคะจอคอมพิวเตอร์นี้กว้างกว่า other brands ก็คือกว้างกว่าสินค้ายี่ห้ออื่นๆนะคะหรือแบรนด์อื่นๆนั่นเอง a larger keyboard large มาจาก large ที่แปลว่าใหญ่ใช่ไหมคะ larger ก็คือใหญ่กว่าค่ะ larger keyboard ผสมกับคีย์บอร์ดค่ะแปลว่าแป้นพิมพ์ตัวนี้ใหญ่กว่าตัวอื่นๆนะคะ larger keyboard ถัดมาค่ะ so it make it easier for typingเมื่อมี a larger keyboard so make it easier for typing ก็เลยทำให้มัน easier ค่ะ easier มาจากคำว่า easy นะคะ easy easy เปลี่ยน y เป็น i เติม er easier แปลว่าง่ายกว่าค่ะทำให้ง่ายขึ้นในการพิมพ์นั่นเองนะคะถ้ามีแป้นพิมพ์ที่ใหญ่กว่านะคะตัวถัดมาค่ะมีคำว่าwhich is used for larger spaces นะคะพนักงานขายพูดว่า you can either get a flash drive which is used for storing files or an external hard drive which is used for larger spaces ไม่ว่าคุณจะซื้อ flash drive นะคะคุณก็สามารถใช้ flash drive ในการเก็บข้อมูลต่างๆได้หรือไม่เช่นนั้นก็ซื้อ external hard drive ก็ได้ในการที่จะได้ space ที่มัน larger ก็คือใหญ่กว่านั่นเองนะคะ larger spaces ก็แปลว่ามีขนาดความจุที่ใหญ่กว่านะคะถัดมาค่ะพนักงานขายก็อธิบายเพิ่มเติมนะคะเกี่ยวกับ mouse ใช่ไหมคะพูดว่า we have a regular mouse or a wireless one and you may also like to get speakers if you enjoy listening to music and watching moviesพนักงานขายก็พูดเรื่องเมาส์เรื่องสปีกเกอร์ใช่ไหมคะลำโพงด้วยนะคะ customer หรือคนซื้อเนี่ยก็พูดว่า I need a mouse ผมอยากได้เมาส์ถามต่อค่ะ which one is better มาจากเป็นขั้นกว่าของคำว่า good นี่แปลว่าดีใช่ไหมคะ better ก็แปลว่าดีกว่าการถามว่า which one is better ก็คือเวลาที่เราจะซื้อสินค้าเราย่อมอยากรู้ว่าเอ๊แล้วอันไหนมันดีกว่ากันนะคะ which one is better the regular ones or the wireless one อันที่มันเป็นแบบเมาส์ปกติคือมีสายปกติที่เสียบเข้าไปในคอมพิวเตอร์หรือ wireless mouse นะคะก็ให้เปรียบเทียบว่า which one is better นะคะถัดมาค่ะพนักงานขายก็ถามว่าก็พูดต่อนะคะว่าIf you enjoy traveling with the computer, then I think the wireless would be better. ถ้าคุณชอบที่จะเดินทางแล้วก็เอาคอมพิวเตอร์ไปด้วยเนี่ยนะคะเขาก็แนะนำว่า wireless would be better ก็จะดีกว่านะคะ because it is more convenient to carry. It is more convenient to carry. คำว่า more convenient นะคะการใช้ more ก็แปลว่าดีกว่านะคะ convenient แปลว่าสะดวกนะคะ more convenient ก็แปลว่าสะดวกกว่าในการที่จะพกพานั่นเองนะคะเอาละค่ะทั้งหมดเหล่านี้ก็จะเป็น adjective หรือคำคุณศัพท์ที่เราใช้ในการเปรียบเทียบสิ่งของสองสิ่งนะคะเดี๋ยวเราจะมาดูสรุปอีกครั้งนึงว่าเอ๊แล้วเวลาใช้จริงๆเมื่อกี้นี้เราเห็นมีทั้งคำที่เติม er แล้วก็คำที่ใช้ more ไว้ข้างหน้าด้วยสิ่งที่ถูกต้องเราควรใช้อย่างไรนะคะ